మా బిసపేట సర్పంచ్ గారు ఇక్కడ రావాల్సి మా సర్పంచ్ మావా నాట్న బాయికు సేలకు తక్కను సందిగ్రే ನಾವು ಜಯಿಸೇವರಾಮ್ರಾವ್ ನಾಕಿನ್ನಾರು ಪೂರ್ಣ ಆಯೋ ನಾನು ಸಾಲ್ಕು ಕನಿಷ್ಠ 2-3 ಜೋಕಾಂತಿರೆ ಹೀಗೆ ವಾಯುವಲ ಆಶೀರ್ವಾದಂತ కాబట్టి నేను వాయువల బదులితికే నేనుంది ఓదగా వాదం ఎంపీ ఓదగా వాతరితికే ಅದು ಮಾಮೂಲು ವಿಷಯ ಗೋಷ್ಠಿ ಆಯು కాబట్టి మామూలుగా ఎమ్మెల్యే వెళ్ళి అనితేనే చాలా కష్టం మీద నాకు వాతేరు ఎంపీ వాళ్ళు ఏరియా కూప్ నగురు మదంతా మొత్తం 3 జిల్లా మదంతా 3 జిల్లాగా బేకే వెళితే బేకన్ కార్యమాయో అదో వెళ్ళి నాకు వెళ్ళి మారని దగ్గరే చాలా కష్టం అంత కాబట్టి అయినా ఎట్టి పరిస్థితికి ఆదివాసీ సమాజం సంధి స్వయం బాబురావుతో మయూస్తకే బదల్తే జాతిత న్యాయం జాతి జరగని వాళ్ళు ఆలోచనదే మీరు సంధిని నాకు ఓటు వాడిసి మయిస్తుంది కాబట్టి నా బాధ్యతకి రాదు ఖచ్చితంగా ఆదివాసీ సమాజను బదల్తే కీర్చి తొక్కైన వాళ్ళు కీర్చి తొక్కైన వాళ్ళ ఆలోచనతే నాకు నేను హరు ఆదివాसी नाकनगा सर्विस सोते सैकिल मोटर में सैकिल मोटर की सोते आखिरी कासुगिरे कासुगिरे सोनवल आचरमंत आतल परिस्थिति ने भारत देशम स्वातंत्रवासी 70 సంవత్సరాల దగ్గరే ఇది పరిస్థితి మంతటికే ఇది పరిస్థితులు మార్చువలు మార్పు తెరవలు అవసరం అంత కాబట్టి నన్ను ఖచ్చితంగా మార్పు తరనైన వాళ్ళ ఆలోచనతోనే నన్ను నక్కనగా వెలిచారు మంతం నేను మామూలుగా వెలిచారు సెలవు సముద్రి ఎంపీ వేరే విషయం స్వయం బాబురా వేరే విషయం ప్రధానమంత్రి నరేంద్ర మోదీ సాబ్ ఈ మధ్యనే పార్టీ ఆఫీసర్లు ఫోన్ కీసుకును బాబురావు నీకు ఆదివాసీ సమాజం మొత్తం गंप गुत्तगा वोट वाड़ी मयूस्ते मैं पूरा समस्या बता मनता आ समस्या परिष्कार मानता किसले आय सुद्दे अव बता बता समस्या मनता अव समझी में वेरिसको तच्चिके आ समस्या परिष्कार तीको प्रधानमंत्री वेस्तर काबट्टी नन्नु वेलुवल हाजर मनता वास्तव एंपी इनवलु मंडल नगरे वेलिसको बदवुंदी नाटे सोजिको दान तिरुपति मरट आ नायकने टोटल नक्नगा మా ఊరు దాదాపు సబ్దిరుకును న్యాయం జరగని వాళ్ళు విచారిస్తున్న బాసేర్ మంతం నేను సకడల్ నక్కనగా వెలిసేర్ మంతం ఐటీడీఏ బచ్చరు నంగసెలే కొన్ని 100 కోట్ కథమాసి మదనం ప్రతి ఊరు గాడిన్గా వెలివల్ ఊరు ఏసిన్గా మనవల్ మావా నక్కనగా బద్నాటి సొత్తగిరే ఎంపీపీ నాటే సొత్తగిరి రోడ్ సెలే సార్మెడి నాటే సొత్తగిరి రోడ్ సెలే बोल चौकोट पाटलाल मंत्र वन नाटे सोते वनगिरी रोड से बोर कटोड़ाल बागान पेन चौकोट मंत्री अगर पेन नगगिरी रोड से ईतल परिस्थिति ఇది మంతా వాస్తవంగా తెలంగాణ రాష్ట్రం వాతికి కత్బదై ఆదివాసీ గ్రామాలకు అభివృద్ధి ఆను సమజ మాత్రం మరి అది నేటి ఉమ్మడి ఆంధ్రప్రదేశ్ నాకు పది విధంగా పల్లెలకు ఆదివాసీ పల్లెలకు మంతా అదే విధంగా నేడిగిరి సేము అదే విధంగా తెలంగాణ రాష్ట్రం వాతికి మంతం కాబట్టి ನಮ್ಮ ಅದೆಲ್ಲಾಸಿನ ವಿಚಾರ ಗೀತಂ ಆದಿವಾಸಿ ನಕ್ಕನಗ ಬಗಬಗ ರೋಡ್ ಸೆಲೆ ಅವು ನಕ್ಕನಗ ಖಚಿతంగా రోడ్ కి అనే వాళ్ళు ఉంది విశ్వాసంని సొంజర్ మంతను దాదాపుగా మా ఉమ్మడి ఆదిలాబాద్ జిల్లాగా బగనే 1 కిలోమీటర్ బగనే 2 కిలోమీటర్ ప్రతి ఇంకనే గంగాధర్ వేస్తనే శాంతపూర్తగా రోడ్ సెల్లే ఊరుకు వెళ్ళే ఇబ్బంది ఆసర్ మంత ఎజర్ వేస్తారు కాబట్టి ఆతానా సంధి ఇది కోవిడ్ సమయంలో मराठी बोन की बोर घाटे में आदर समय आफीसर को आदिवासी ग्राम बगबग रोड से बगबग बतल तकलीफ अंत समझी मम्मी लिस्ट तैयार की आता अब लिस्ट तैयार की प्रधानमंत्री सीमता आने रोड सीवर कोते मंत्री मंत्री नरेंद्र तोमर ओंगगिरी मम्मी सबमिट की आता कबट्टी स्वयं बाबू लक्ष्य आदिवासी ग्राम समझी वायुवल पीरियड
डांबर रोड समधी आया वले ना लक्ष्य కాబట్టి ఖచ్చితంగా समधी हक्कनगर डांबर रोड की ईश्वर जिम्मेदार स्वयं बाबू అదే ఆయువకనే వాస్తవంగా స్వయం బాబురావు ఎంపీ నిలుతున్న సిగరే నన్ను ఉంది వేమడాత ఒకవేళ స్వయం బాబురావు మైతకే పోడు వ్యవసాయంకి వెళ్ళి భూమి పోతే మందమో అవేన్ మాత్రం ఈ సర్కారు మాత్రం ఇబ్బందికి అయితే మాత్రం పూడ్చి పాంపే జరిగి వేమడాత కాన్పూర్ ఖచ్చితంగా బిరడ్గిరి ఉంది మందలాగంత ఉంది మనువేక్ సొత్తకే మాకు కేడతలు పూడలు రాసి ప్రయత్నం చేశారు మంత్రి కాబట్టి ನನಗೆ ವಿಚಾರ ಕೀತನ್ ಪಾರ್ಲಿಮೆಂಟ್ ನಾಗ మొట్టమొదటిసారి వడకమడాత బదలితిಗೆ మాఊరు తెలంగాణ రాష్ట్రంలో ఆదివాసులు సందిరి పోడు వ్యవసాయం చేశారు మంత్రి ఊరు సందిరి పోడు వ్యవసాయం జీవలి దాదాపు సందిరికును కేడతలు పూడిసి పూడలు రాసి తెలంగాణ రాష్ట్ర సర్కార్ నిర్ణయం చేస్తా కాబట్టి కేంద్ర సర్కార్ జోక్యం చేసుకును ఆదివాసీ దాదాపు సందిరికును కాపాడని పార్లమెంట్ నాగా వర్తం కాబట్టి నేను అంతో కొంత ఈ సర్కారు విరిసికును నేను పోడు వ్యవసాయం కీవలి దాదాపుకును వెళ్ళే జోరు కీసర్ సెలవుతే ఊర విచార మత టీఆర్ఎస్ పార్టీదా సందిరికును కేడతలు పూడ నేను వాళ్ళు విచార మత కాబట్టి అది విచారతను పార్లమెంట్ నాగా వర్తం కాబట్టి కొంతవరకు ఆగుతా కాబట్టి ప్రధానమంత్రి లెటర్ లీక్ అవుతారు అక్క బోర్బోరు 40-30 సంవత్సరాలు వ్యవసాయం చేశారు మంత్రి ఊర జోలితే సొనవలసలే ఊర జోలితే సొత్తకి మాత్రం చొకొట్మన్న ఇందుకును ఈ సందిరి కలెక్టర్కును మొత్తము లెటర్ సీదరు కాబట్టి నేను సందిరి కలెక్టర్ డిఎఫ్ ఫారెస్ట్ వాళ్ళకును ఇది తీసుకును ఒకవేళ ఆదివాసీలకు మీరు ఇబ్బందికి ఇది మీకు సస్పెండ్ చేసి మీకు జైలు దగ్గర రోహంతో మీరు కలెక్టర్ వేస్తారు కాబట్టి నేను కొంతవరకు ఫారెస్ట్ వాళ్ళు కొంత వెరిసి పని వాతారు సెలవు సొత్తకే మాకును పూడవల్ విచార చేసి మాతారు కాబట్టి ఎట్టి పరిస్థితికి ఇది గ్రామ పంచాయతీగా వెళ్ళే తిప్పల బదలితిಗೆ పోడు వ్యవసాయంకి వెళ్ళి వాళ్ళు దాదాపు కొంత జనకు భూమిని పట్టావాత మిగతా వాళ్ళకు వాయిప గింజరే వేమడాత సర్పంచ్ గిరే అనే జాకు సార్మేడి సాబ్ గిరి వేమడాత అని గంగాధర్కి వేమడాత కాబట్టి ఖచ్చితంగా బచ్చివీర్ జనకు మందిరం అచ్వీర్కును ఖచ్చితంగా ನನಗೂ కలెక్టర్తోను అని పిఓను వడకోవాలంతా ఉంది ఇది గ్రామ పంచాయతీ డగు మాయడుకును మీకు టైం తీసి మా పిఓన్గా ನನಗೆ ಸಪ್ರೇಟ್ గా బీసైపేట సార్మేడ్ ఇది ప్రాంత గ్రామ పంచాయతీ బద రాయ్ సెంటర్ పరిధిగా ముందు దియా సపరేట్ టైం తీసుకును ఖచ్చితంగా అది పట్టా సీవల్ విషయంగా పిఓన్ గా పర్సనల్ గా నన్ను వాసుకును ఉచ్చి వరకు ఇదే ఆయోగనే ఖచ్చితంగా ఇది మొత్తం తెలంగాణ రాష్ట్రంలో సంబంధించిన సమస్య అయితే ఈ సమస్యతో మళ్ళీ ఉంది ఒకగిరి మా ఊరు ఆదివాసీ దాదాపు పోడు వ్యవసాయం జీవని దాదాపు పొరమందరూ ఊరు పటాన్సి అనేది మళ్ళీ ఉద్యోగి పార్లమెంట్ నగ వరకంత చెప్పి ఆనే ప్రధానమంత్రి దృష్టిగా పోసుకును ఈ వ్యవసాయం పట్టణ కీయాలని ప్రయత్నం కీయాలంతం జరిగిన సందర్భంగా వేస్తారు మొత్తం టీఆర్ఎస్ వారి నాయకులు బదలైతారు సరే పోడు వ్యవసాయం భూమిన కేంద్ర ప్రభుత్వం వేసియాల రాష్ట్ర ప్రభుత్వం ఉన్న అధికారం చేయలే ఇదికే వాస్తవంగా ప్రజలకు మోసం చేయాలని టీఆర్ఎస్ నాయకులు కానీ వడకంతారు నేడు ఆంధ్రప్రదేశ్ ముఖ్యమంత్రి జగన్మోహన్ మోహన్ రెడ్డి మంతర్ ఓన్కు కేంద్రము సీమింజర్ వేమకి ఓన్ ఆదివాసీ పూర్వ ప్రేమ మత కాబట్టి నేను ఊరాగా పటాసీసారు మనతో నేను మా ఊరు కేసీఆర్ పామ ఉన్న మీసి మనంతో పటాసి వెళితే ఆ అసెంబ్లీ దగ్గర దాంతో పోడు వ్యవసాయంకి వెళ్ళి భూమి సంధి గవర్నమెంట్ కాదు ఆదివాసం ఆయం ఏం జరిగింది పడుకోవాలత అదే సమయాన నన్నకు 2-3 జాగా మీటింగ్ నగా గట్టిగా పడుకోవాలత నీవు పామ్ హౌస్ దగ్గరే వాసికును దాడికి ఇవ్వాలి పరిస్థితి వాంతం కాబట్టి ನಿಮ್ಮ ఆదివాసీ జోలికి పోయవలసలైతే మళ్ళీ వెంటనే పనివలసికును ఆదివాసీన భూమిని పోడు వ్యవసాయంకి వెళ్ళి ఊరుకుని బతకి ఇవ్వాల్సి ఏం జరిపేస్తారు నిజంగా టీఆర్ఎస్ పార్టీ నాయకులకు మంత్రి మావూరు ఇంద్రకాంత్ రెడ్డి మంత్రి ఒక కామ్ బదలాదు ఒక కేడత మంత్రి ఆంధ్రు కేడత మంత్రి కేడత काम किया आदिवासी को केडत का बदल तकलीफ बनता ఉండే బతే పోడు వ్యవసాయకు పటాసి వరికి बनता किसले ఇవి సబ్ని ఆలోచించన తాన్ పూర్వ రివ్యూ ఏతన బతి మారు ఇంద్రకాంత్ రెడ్డి సాబ్ బదల్ కింద నిన్నంటే ఇతకే సిసిఐ కాపు సేతువాళ్ళు కాటన్ కార్పొరేషన్ మనంతా అది సెంట్రల్ తాందు తాన్ రివ్యూ కీసారు మంత్రులు వేరే రివ్యూ की पटासी वाला रिव्यू किया ना पति तान सुखी तो बाजू को पटासी आगे मुश्किल आते जीव इतरो बदलो आ नायक ने सीसीआई तो रिव्यू की मन तो కాబట్టి ఇద్దరు
టిఆర్ఎస్ లీడర్ మంత్రి కాబట్టి నేను పట్టణ వాసించలేను కాబట్టి ఖచ్చితంగా ఒకవేళ టిఆర్ఎస్ ప్రభుత్వం మమ్మల్ని డిమాండ్ ఉరుకును డేట్ కట్ ఆఫ్ డేట్ సీమనాథ డిసెంబర్ 9 ఏమన్నా సీమనాథ డిసెంబర్ 9 తర్వాత సీమకి మాత్రం ఆదివాసీ షంబీర్ మళ్ళా ఖచ్చితంగా పోరాటంకి నేను సిద్ధమని జరిగిన సందర్భంగా వ్యక్తం పోడే వాటికి ఫారెస్ట్ వాళ్ళకి మాత్రం ఎట్టి పరిస్థితులే మీరు వెరివకనే ఖచ్చితంగా మీరు ఎదుర్కొందన బది రాతగిరే మనకు చూడవలంత తప్ప మనకు వెరితకి మాత్రం వెరుశాల ప్రయత్నం చేశారు కాబట్టి ఖచ్చితంగా పోడు వ్యవసాయం భూమిన పట్టా సీఎస్ఎల్ లాసిగిరే మరి కేంద్రం సర్కార్ దగ్గరే దృష్టిగా పోసుకును మరి తెలంగాణ రాష్ట్రంలో అనేక మంది మరి పోడు వ్యవసాయంకి దాదాపు మంత్రి పట్టా సీజన ఇజుకునే ఈ సర్కార్తోను ఒత్తిడి తరచుకును దాదాపు సీసీ అనే జరిగిరే కేంద్రము ప్రధానమంత్రి సంఘ వేవుసవాల అంత జరిగిన సందర్భంగా వేస్తారు మొత్తం ముఖ్యంగా ముందు చెరువు మంతా ఇంజర్ వేస్తారు ఆ ముందు చెరువునుగా మొదలుదిగే లెఫ్ట్ కెనాల్ సెలేంజర్ వేస్తారు తప్పనిసరిగా నేడు రాష్ట్రంలో బదిగిరి అభివృద్ధి జరగసారు మంత ఇదిగే అది కేంద్రం నిధులతోనే అభివృద్ధి చేస్తారు మంత రాష్ట్రంలో అసలు నిధులు సెల్లే వాస్తవంగా నేను సర్పంచ్కు మంతే సర్పంచ్కు 14th ఫైనాన్స్ అని 15th ఫైనాన్స్ రెండుగిరే కేంద్రం ప్రధానమంత్రి నరేంద్ర మోదీ డైరెక్ట్ హోతా సీతో అవు కొత్తగిరి వీరు టీఆర్ఎస్ వాళ్ళకి బదలికితే అనవసరంగా నాకు మోరియో సెలవుతో ఏరు సెలవు ఏరో సెలవుతో ఉంటే బతి డెవలప్ చేయించారు సర్పంచ్ బతి సెలె ఖచ్చితంగా మీరు ట్రాక్టర్ ఏతేలాగంత ఏతే సొత్తకే కుదురోజు సర్పంచ్ నాకు ట్రాక్టర్కి ఏతుస్తారు అని ట్రాక్టర్ ఏతుస్తే ట్రాక్టర్కు బొమ్మక్క సీతమితము ఈసారి అది బతి బిల్లు రైతుల బదంత బిల్లు తెస్తే అవి కొన్ని పూర్వ జులుస్తాను సార్ మధ్య మొత్తం కొత్త మేరే నరేంద్ర మోదీన అని వీరు వేరే సొమ్ము కోడి సోకు కోడి ఇది తప్పు ఈయన గీసారు మంత్రి यानी 15th फाइनांस ग्राम पंचायत पैसा माता अव पैसा गिरे रैतु वेदिक बहुत दोस्तर मंत्री अग दोहन अग खर्च की अव सरपंच को ओत्तिడి చేశారు मंत्री वास्तव राष्ट्र परिस्थिति बातल परिस्थिति वातके तेलंगाण राष्ट्र वातस्के 2000 कोट्ల రూపాయలు మిగులు బడ్జెట్ మొత్తం నేడు 3 లక్షల వేల కోట్ల రూపాయలు మొత్తం బాకీ ఆతో నేడు వేరే దేశంలో బోరే బాకీ సీవ కాసేరు మంత్రి प्रधानमंत्री नमसर सेल्लूर उन्हें दुसरू की बोरे नमसर सेल्लूर ये बान किया नहीं विचार किसको मल्ला एलआरएस दुस्को मल्ला पब्लिक नल वसूल कोता वसूल किया लासी इदु सरकार निर्णय मंत काबट्टी ईतल सरकार तो मरटू नमते के मात्रम वेल्ले इब्बंदी अंत काबट्टी वास्तवंगा निन्ने ITDA एलआरएस ఎట్టి పరిస్థితుల్లో ఏజెన్సీ ప్రాంతాల్లో మనవ మత్తకి మాత్రం ఇబ్బంది అంత తాను ఖచ్చితంగా వ్యతిరేకించే ఆదివాసీ ప్రతివారు ఆదివాసీకి వ్యతిరేకించిన సందర్భంగా వేస్తారు మనతో ఆనే కరెంటు 3 ఫేజ్ కరెంటు చెల్లె వాస్తవంగా ప్రధానమంత్రి నరేంద్ర మోదీ ఈ మధ్యనే పార్లమెంట్ సమావేశాలు జరుపుతగా ఉండి విచారించారు ప్రధానమంత్రి నరేంద్ర మోదీ అనేక గ్రామాలనగా 3 ఫేజ్ కరెంట్ చెల్లె ఒకవేళ डिपो करंट मोटर डिपो वेतके तानु निहानैते तानु 8-15 दियंगा अंत इव समधि इब्बंदी अंत आलोचना कीसुकोनु समधि ग्रामालनग 3 फेज करंट दायनि वारु विचारते इदड पार्लमेंट नग करंट बिल्लु दोस्मन आत काबट्टी खच्चितंगा बग नाकनग 3 फेज करंट सेलेयो अव नाकनग खच्चितंगा 3 फेज करंट वांतन जगिरि संदर्भंगा वेस्चर मंतन फॉरेस्ट वारी నాకు ఫోన్ కేట్ బోరాందు చెప్పుల్ని పాసితర్ బతి ఖచ్చితంగా మొత్తం వెరుసే మాత్రం వెరియరు కాబట్టి ఖచ్చితంగా వెరుసైలాగంత అవసరం బాధకే పాసి జంతగిరి సొనవలాయబతి ఆదివాసీ జాతితో మాత్రం అన్యాయం కీతకు మాత్రం సూట్సెట్ మనవాళ్ళు సెలైన్ చేసే సందర్భంగా వేస్తారు మొత్తం అనే ఖచ్చితంగా మీకును మరి మిషన్ భగరత ఏర్మంత బతి ಏರ್ತೆ ವಾಸರ್ ಮಂತ ಜರ್ವೇಸ್ಟರ್ ಮಂತರ್ ಹೀಗೆ ಸುಡ್ತಕ್ಕೆ ಜನಾಲ್ನಾಗ ಭಾಷೆ ಸುಡ್ತಕ್ಕೆ ಅಸಲು ಏರೆ ವಾಸರ್ ಸೆಲೆ ಎಂಜರ್ ಮಂತರ್ ಖచ్చితంగా ಇದು తాగునీటి లాసి మీకు మోతిరామ్ గూడగా బోరింగ్ సెలే ఇంతడు ఖచ్చితంగా నా నిధులలో ఉంది బోరింగ్ వాయిసించడం జరిగిన సందర్భంగా వేస్తారు అదేవిధంగా శాంతపూర్ రోడ్డు ఖచ్చితంగా తాను ఇటీవల అంతం జరిగిన సందర్భంగా వేస్తారు మనతో ఆనే మీగా గ్రామాలనగా దాదలి రాయి అంటే టైం అంతా మాకును మార్చు ఉన్నాలు కాబట్టి బద్దగిరి నాటే సీసీ రోడ్ సెల్లే ఇన్వాలు మల్ల జోక మనవకనే మీరు ఇంకా టైం ఉండగిరి టైం అంతా కాబట్టి బద్దె నాటే మత్తగిరి
ಗಂಗಾಧರ ತಗಯೋ ತೆಲ ಹೊತ್ತಿಗೆ ಸಾರ್ ಮಿಡಿನ ಗಂಡಯೋ ತೆಲ ಹೊತ್ತುಕೊಂಡೆ మీకు అందుబాటులో పోరే మత్తిಗೆ ఊరుగా మీ నాకనగా సీసీ రోడ్ బగ బగ సెల్లేగో అవి సంధి మీరటు ఏరియా ఇగిటల్ పలానా జాగతల్ పలానా బచ్చురా ಅಂತ ಏನದು సీసీ రోడ్ మీరటు సంధిరిగిరే లీక్ ఇస్త సీతకే సంధి గ్రామాలనగా సీసీ రోడ్ డ్రైనేజ్ తీసుకొని జరిగిరే ఈ సందర్భంగా మీకు వెస్టర్ మొత్తం కాబట్టి ఇదే ఆయోగనే మెయిన్ సమస్య मराठ हैदराबाद मीटिंग की तक आने ऊटनूर की तक आने जैनूर की तक आने तरवाता आदिलाबाद की तक अनेक रकालना आसनापुर మొత్తం దుంగర की तक ऊटनूर सोई डूडो पीसी मरो దింగర की మొత్తం సమస్య గురించి లమ్మడుకొని తినవలిన విషయం మీరట్టు నాకు మయూస్టిట్ లమ్మడుకొని తినడం నినవలే విషయంలోనే మీరు నాకు మయూస్టిట్ కాబట్టి అది విషయం గిరి పార్లమెంట్ సమావేశాలనగానే డిసెంబర్ 9గా మరటు ఢిల్లీగా మీటింగ్ చేయమడాత అది మీటింగ్ అనేక వేల మంది వాతటు సారీ దోస్తి వాతిటు बोरो मानव बोरे साइकिल मोटर टेकरी वातेर दिल्ली बोरे कार ने वातेर बोरे ट्रेन ने वातेर बोरे हेलिकॉप्टर ते वातेर मती मीटिंग मात्रम सक्सेस कीतिटु भारत देशंना गड्डदगा दिल्लीदगा आदिवासी तेलंगाणದ आदिवासी बदलिನ वाळु मेरटु तमदिर निरूपिंचवलाता अदल्ले నా జాతి సుద్రేమాయో నన్ను వరుణ సుద్రేమాతకే లాభం చెల్లే కాబట్టి ఖచ్చితంగా నా జాతి లాభమైన వేరి నన్ను పోరాటంకి కైనవలే నన్ను నిర్ణయం చేస్తాను కాబట్టి నేడిగిరి నాకు కారిన వాళ్ళకి दूसरों सीता कार्य वेली शर्मंत नाड़ी ना पदवी सोते का कारगिरी रुवंतो बती वास्तవంగా మొదలుదిగే ఆదివాసి సమాజం మాత్రం న్యాయం జరగాలని వాళ్ళ ఆలోచన స్వయం బాపురావు కాబట్టి ఖచ్చితంగా ప్రధానమంత్రి నుండి వేమడాత సార్ నాకు ఇవి యూసిం హౌసింగ్ ఇవి సంధి నాకు అవసరం చెల్లే నాకు ఉంది కాం పాజే లమ్మడుకునే తెరతక నా ఆదివాసి సమాజ సుద్రేమంతా కాబట్టి ప్రధానమంత్రి నరేంద్ర మోదీ ఆలోచిస్తారు ओरगिर करी कीतोर वास्तव विषय भारी कीचर मंत्री जरे ओरगिर विचार कीचुकुनु खचिతంగా स्वयं बाबुराव మీకు అన్యాయం జరుగుతుందంతా తాను తప్పనిసరిగా మీకు న్యాయం చేసుకును 99 ప్రధానమంత్రికి వేస్తారు కాబట్టి ఖచ్చితంగా నాకు నమ్మకం అంతా ఖచ్చితంగా లమ్మడకు ఉండే 2 సార్లకు 3 సార్లకు రూపో ఖచ్చితంగా పైసంతరి జరిగిన నాకు నమ్మకం అంతా కాబట్టి మాకు ఊరుకు తెలితేనే నా ఆదివాసి कांडीर पेगिर खरीदूर मूर्ति मंदिरों और नेल नौकरी से काबट्टी और नौकरी वायन समझे इध काम आते के अंत सेलकोते आयो काबट्टी मोदल काम किया सारी खचिతంగా ఇవాళ అంత జరిగే నాకు భరోసా వేస్తారు కాబట్టి ఖచ్చితంగా అంత జరిగే ఈ సందర్భంగా వేస్తారు మంతం అనే బదిగిరి సమస్య మత్తగిరి ఖచ్చితంగా స్వయం బాబురావు కియన్ లాసి మంతం కాబట్టి నేను గౌరవంగా ఆదిలాబాద్ జిల్లాగా ఉండే బగగిరి జిల్లాగా తెలంగాణ రాష్ట్రంగా బగగిరి సొత్తಗೆ నేను ఆఫీసర్ గిరే ఆదివాसी तके अरे स्वयं बाबुराव मंतोरा आदिवासी काम किया నేను విచార చేసే మంతే సెలవుతే గతంలో ఆదివాసీ తకే అసలు పూస్కిలేనికి తయారు చేయలే మంతే నేను ఆదిలాబాద్ కలెక్టర్ ఆఫీస్ నగా సొత్తಗೆ बोरे आदिवासी सొత్తಗೆ कलेक्टर को ಮೊದಲು आदिवासी केजुकुनु पूरा समस्या बदगादो पूछकेसी करी कीसर मंते గతంలో ఆన్ సెలమత అసలు ఆదివాసీ తెగ కీతెకి బదల్ కీవేకి బదల్ ఇన్వాల్ పరిస్థితి మత కాబట్టి నేను మార్పు వాసిన మంత కాబట్టి ఇది మార్పు సమితి ఉద్యమం నందకు వాసిన మంత కాబట్టి ఖచ్చితంగా మాకును న్యాయము సో అన్నేటి కుమరం మేము పోరాటం కీతకే మాకు కొంత న్యాయం జరుగుతా నేను స్వయం బాబురావు పోరాటం దగ్గరే ఖచ్చితంగా న్యాయం జరగంత జరే ఈ సందర్భంగా మీకు వెచ్చరే సందిర్పుగిరే మళ్ళీ ఒక జై శ్రీరామరామరావు తీసుకున్న